హాయ్ ఫ్రెండ్స్, మన కీళ్ళు అంటే జాయింట్స్లో పాపింగ్ సౌండ్, క్రాకింగ్ సౌండ్ రావటం అనేది చాలామందిలో చూస్తూ ఉంటాం. అండ్ మనం కూడా ఒక్కొక్కసారి బాగా స్టిఫ్ అయినప్పుడు అండ్ మనం ఆ జాయింట్స్ని ఇలాగా క్రాక్ చేసుకుంటే చాలా రిలీఫ్ రావడం అనేది చూస్తాం. సో ఇలాగా జాయింట్స్లో సౌండ్స్ రావటం అనేది నార్మలా, అబ్నార్మలా అనే దాని గురించి మరిన్ని వివరాలని ఇప్పుడు యూట్యూబ్ వీడియోలో చూద్దాం. అసలు విషయానికి వెళ్ళే ముందర ఐ రిక్వెస్ట్ ద ఆడియన్స్, ఈ వీడియోని ఎండ్ వరకు చూడండి. సో దట్ మిస్కాన్సెప్షను, మిస్అండర్స్టాండింగ్స్ ఏమీ ఉండవు అండ్ యూ విల్ గెట్ కంప్లీట్ నాలెడ్జ్ అబౌట్ ద ఇష్యూ. ఈ జాయింట్స్లో పాపింగ్ ఆర్ క్రాకింగ్ సౌండ్ రావటం అనేది ఇఫ్ ఇట్ ఈస్ నాట్ అసోసియేటెడ్ విత్ పెయిన్, అంటే మీకు ఎటువంటి పెయిన్ కానీ, రెడ్నెస్ కానీ, వాపు కానీ, నొప్పి లేకపోతే ఇట్ ఈస్ అబ్సల్యూట్లీ నార్మల్. దిస్ ఈజ్ యాక్చువల్లీ గుడ్ న్యూస్ ఫర్ యూ. ఎందుకంటే చాలామందిలో మనమే చూస్తూ ఉంటాము. అంటే ఒకటే పొజిషన్లో ఎక్కువసేపు స్టక్ అయిపోయినప్పుడు మనం మెడని ఇలాగా అనుకుంటే మనకి నెక్లో ఆ పాపింగ్, క్రాకింగ్ సౌండ్ వస్తుంది. అండ్ దానివల్ల చాలా ఆ స్టిఫ్నెస్ అనేది రిలీజ్ అవుతుంది. అసలు ఈ పాపింగ్ ఆర్ క్రాకింగ్ సౌండ్ కీళ్ళలో, జాయింట్స్లో ఎందుకు వస్తుంది అని అంటే ఒక చిన్న లాజిక్. మన జాయింట్ ఇట్లా ఉంటుందండి, రెండు బోన్స్ అతుక్కుని ఇట్లా ఉంటాయి అండ్ దీని చుట్టూ తొడుగులాగా ఒక క్యాప్స్యూల్లా ఉంటుందండి. ఈ క్యాప్స్యూల్ లోపల గుజ్జు పదార్థం అంటే సైనోవియల్ ఫ్లూయిడ్ అనేది ఉంటుంది ఈ రెండింటి మధ్యాహ్నం. అండ్ ఈ సైనోవియల్ ఫ్లూయిడ్ అనేది మన ఎగ్లో లోపల ఉండే ఎల్లో ఉంటుంది కదా, యోక్, ఆ యోక్ కన్సిస్టెన్సీలో ఉంటుంది. ఇందులో కొన్ని గ్యాసెస్ ఉంటాయి, అంటే ఆక్సిజన్, కార్బన్ డైఆక్సైడ్, నైట్రోజన్, ఇటువంటి గ్యాసెస్ ఆ జెల్లీ సబ్స్టెన్స్లో ఇమిడి ఉంటాయి. అంటే ఆ గ్యాసెస్ అవి ఒక్కొక్కసారి ఏమవుతాయంటే మనం ఇలా జాయింట్ని స్ట్రెచ్ చేసినప్పుడు, అండ్యూగా ఇలా స్ట్రెచ్ చేసినప్పుడు ఒక లో ప్రెషర్ జోన్ అనేది క్రియేట్ అవుతుంది. ఆ లో ప్రెషర్ జోన్లోంచి ఈ గ్యాసెస్ అనేవి బయటికి వెళ్ళిపోతాయి ఆ సైనోవియల్ ఫ్లూయిడ్లోంచి. అప్పుడు ఒక స్మాల్ వ్యాక్యూమ్ బబుల్ లాంటిది ఫామ్ అవుతుంది. ఆ వ్యాక్యూమ్ బబుల్ మనం ఇంకొంచెం స్ట్రెచ్ చేసినప్పుడు టప్ అని పగులుతుంది. సో దట్ ఈస్ ద మెయిన్ రీజన్ ఫర్ పాపింగ్ ఆర్ క్రాకింగ్ సౌండ్ ఇన్ యువర్ జాయింట్స్. అండ్ ఒక్కసారి ఒక జాయింట్ క్రాక్ చేసిన తర్వాత మళ్ళీ ఆ గ్యాసెస్ అనేవి ఆ సైనోవియల్ ఫ్లూయిడ్లో మళ్ళీ రావడానికి ఇట్ టేక్స్ ఆల్మోస్ట్ 20 to 30 minutes. సో ఒకసారి ఒక జాయింట్ కనుక పాప్ చేస్తే మళ్ళీ మనం 20 minutes అయితే కానీ మళ్ళీ ఆ శబ్దాన్ని రీప్రొడ్యూస్ చేయలేము. సో ఈ గ్యాసెస్ అనేవి ఎస్కేప్ అవటం, దానివల్ల క్రియేట్ అయ్యే వ్యాక్యూమ్ బబుల్ పగలటం వల్ల జాయింట్ సౌండ్ వస్తుంది. అండ్ ఇట్ ఈస్ అబ్సల్యూట్లీ ఫిజియలాజికల్, ఇది అబ్సల్యూట్లీ నార్మల్. సెకండ్ది, దెర్ ఈస్ సమ్ బ్యాడ్ న్యూస్ ఫర్ యూ. అన్ని జాయింట్ పాపింగ్ అండ్ క్రాకింగ్ సౌండ్స్ నార్మలే కాదు, దే ఆర్ సంథింగ్ అబ్నార్మల్ ఆల్సో. అంటే మీరు రెడ్ ఫ్లాగ్ కింద కూడా మనం దాన్ని కన్సిడర్ చేయాలి. అవి ఏంటి అంటే, ఇఫ్ యువర్ జాయింట్ సౌండ్ ఐదర్ మోకాల్లో అయినా, షోల్డర్లో అయినా, లేకపోతే నెక్లో అయినా, బ్యాక్లో అయినా, ఇఫ్ ఇట్ ఈజ్ అసోసియేటెడ్ విత్, అంటే మీకు నొప్పితో కనుక ఈ జాయింట్ క్రాకింగ్ సౌండ్ వస్తుంటే, లేదంటే ఆ జాయింట్లో వాపు ఉన్న, బాగా ఎర్రగా అయిపోయి బాగా నొప్పి పడుతున్నా, డెఫినెట్లీ దట్ ఈస్ ఎ రెడ్ ఫ్లాగ్ సైన్, దట్ ఈస్ ఎ డిసీజ్. అండ్ అది అరుగుదల వల్ల అయినా అవ్వచ్చు, లోపల ఇన్ఫెక్షన్ వల్ల అయినా అవ్వచ్చు, బోన్స్ రబ్ చేసుకుని అట్లా క్రియేట్ చేస్తూ ఉండొచ్చు శబ్దాన్ని. సో దట్ ఈజ్ వెన్ మీరు డాక్టర్ని కన్సల్ట్ చేయాలి. సో ఫైనల్గా దెర్ ఇస్ ఎ గుడ్ న్యూస్ అండ్ ఎ బ్యాడ్ న్యూస్. ఈ జాయింట్ క్రాకింగ్ ఆర్ పాపింగ్ సౌండ్ అనేది నార్మల్ అవ్వచ్చు అండ్ కొన్ని రెడ్ ఫ్లాగ్ సైన్స్ వల్ల ఇది అబ్నార్మల్ అని కూడా మనం కనిపెట్టచ్చు. సో థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, నలుగురితో షేర్ చేయండి అండ్ ఇంకా కంటెంట్ కోసం సబ్స్క్రైబ్ చేయండి మా ఛానల్కి. సైనింగ్ ఆఫ్ యాజ్ ఆఫ్ నో, డాక్టర్ రాంప్రసాద్.